శ్రీరామనవమి ఉత్సవాలకు అయోధ్య నగరం ముస్తాబవుతోంది. రాముని జన్మదినం సందర్భంగా రేపు సరయూ నది తీరాన దీపోత్సవం నిర్వహించనున్నారు. దాదాపు 1,50,000 దీపాలను వెలిగించనున్నట్లు అధికారులు తెలిపారు. అయోధ్య హాట్ మెయిన్ రోడ్ నుంచి చౌదరి చరణ్ సింగ్ ఘాట్ వరకు దీపోత్సవం ఉంటుందని ఉత్తరప్రదేశ్ పర్యాటక శాఖ డిప్యూటీ డైరెక్టర్ ఆర్పి యాదవ్ తెలిపారు. నది ఒడ్డున దీపాలను ఏర్పాటు చేసేందుకు విద్యాశాఖకు చెందిన కొందరు ఉద్యోగులు వాలంటీర్లుగా పనిచేస్తున్నారని చెప్పారు. దీపోత్సవంతో పాటు ఇతర సాంస్కృతిక కార్యక్రమాలు ఉంటాయని ఆయన తెలిపారు. సరయూ నది నీటిని డ్రోన్ల ద్వారా భక్తులపై చల్లనున్నట్లు వెల్లడించారు. అయోధ్య నగరంలోని ప్రఖ్యాత ఆలయాల సమాచారం ప్రజలకు అందించేందుకు ఉత్తరప్రదేశ్ పర్యాటక శాఖ వినూత్న కార్యక్రమం చేపట్టింది. స్థానికులతో దేవుళ్ల వేషం వేయించి ఆలయాల విశిష్టతను వివరించింది. ఈ కార్యక్రమంలో అయోధ్య నగర వాసులు ఉత్సాహంగా పాల్గొన్నారు.